आत्मानं सम्प्रोक्ष, दाम्पत्यानं सम्प्रोक्ष, पुत्रिकाणां सम्प्रोक्ष, देवानां सम्प्रोक्ष, विस्माल्यं विसृज्य, విస్మాల్యం సృజ్య కింద పెట్టేసి ఓం శ్రీ మహాగణాధిపతి దేవతాభ్య నమో నమః. ఓం ఓం పట్టుకోండి తోంప. ఓం మసునైతే పరస్మాసు చక్షు ప్రప్రాణ మేహనో దేహభోగ లోక్పస్తేమ సూర్య ముచ్చరంత మనమతయాన స్వస్తి అమృతమై ప్రాణ అమృత అమృత ప్రాణ నే వైదా స్థానభూతి స్వామి శ్రోతావతం లింగేశ్వర సందం గురు సాంగ సర్వాసముద్ర మహాగణాధిపతి దేవతాభ్య నమో నమః. ఓం పుల్లాండ కషి అక్షంతులు తీసుకోండి. ఓం గణానాంత్వా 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 గణపతి కమలామహే కవిం కవీనాముపస్రవసం జ్యేష్ఠాజం బ్రహ్మణాం బ్రహ్మణస్రాణశ్వన్నోతి దశాదనం మనసులో వినాయకుని తలుచుకొని మిస్సలక్షంద్రేణి మహాగణాధిపతే నమః. ధ్యాయామి, ధ్యానం సమర్పయామి, ఆవాహయామి, ఆసనం సమర్పయామి, సువర్ణ రత్న గజిత హేమ సింహాసనం సమర్పయామి, పాదయోపాద్యం సమర్పయామి, హస్తే అర్ఘ్యం సమర్పయామి, ఔపచారిక స్థానం సమర్పయామి. తోమసార్లు ఓం ఆపో విశ్రామాయ స్థాన వైద్యుత దాత మహేరణాయ చక్షుః యవస్తుగత మానసః తస్య బాధితేనః వస్తుర మాతరః తస్మా ఆరంగమవః యస్య క్షాజనద ఆపోదయ దాతరః మహాగణపద సుదేదక స్థానం సమర్పయామి. మయక్షంతులు వేసుకొని అభి వస్త్రాసోసన వృషాభ పూజమాన అభిచంద్రావర్తమేన హిరణ్యాభం దోసోమ మహాగణాధిపత వస్త్రయుగ్మం సమర్పయామి. మయక్షంతులు వేసుకోండి. ఓం యజ్ఞం వేదం పరమం పవిత్రం ప్రజాధర సాజమరం సాధు ఆయుష్ మగ్నం ప్రథమం శుభ్రం యజ్ఞో వేదం పరమసేజ మహాగణాధిపత యజ్ఞో వేదం ధారయామి. ఓం గంధద్వారాంధ్రాదక్షం నిత్యపుష్టాం కరేషిణి ఈశ్వరీయం సర్వభూతానాం స్వామి హోపక్వయేశం శ్రీ మహాగణాధిపత దేవతాభ్య నమో నమః. శ్రీగంధాం ధారయామి. గంధద్వారాంధ్రాదక్షాం నిత్యపుష్టాం కరేషిణి ఈశ్వరేకం సర్వభూతానాం స్వామి హోపక్వయేశం శ్రీ మహాగణాధిపత దేవతాభ్య నమో నమః. శ్రీగంధాం ధారయామి. ఓం గంధద్వారాంధ్రాదక్షాం నిత్యపుష్టాం కరేషి ఈశ్వరేకం సర్వభూతానాం తామి హోపక్వయేశం శ్రీ మహాగణాధిపత దేవత శ్రీగంధాం ధారయామి. ఆయనైతే పరాయణే దుర్వారోహ పుష్పణే హదా చంద్రేకాని సముద్రస్య గృహాయనే అలంకరణార్థం అక్షతాం సమర్పయామి. ఇది పుష్పం పూజయామి. ఓం సుమకాయ నమః. ఓం ఓం ఏకదంతాయ నమః. ఓం ఓం కపిలాయ నమః. ఓం ఓం గజకన్నికాయ నమః. ఓం ఓం లంబోదరాయ నమః. ఓం ఓం వికటాయ నమః. ఓం ఓం విఘ్నరాజాయ నమః. ఓం ఓం సోమకేతవే నమః. ఓం ఓం గణాధ్యక్షాయ నమః. ఓం ఓం బాలచంద్రాయ నమః. ఓం ఓం గజాననాయ నమః. ఓం ఓం నక్షత్రాయ నమః. ఓం ఓం స్వర్పకర్ణాయ నమః. ఓం ఓం హేమాయ నమః. ఓం ఓం స్కందపర్వజాయ నమః సర్వసుఖదాయకాయ నమః. ఓం శ్రీమన్మహాగణాధిపతే నమః. నానావిధ పరిమళ పత్రపుష్పాక్షతాం సమర్పయామి. చత్రం ధారయామి, చామరయామి, నృత్యం ధారయామి, వేదమాయామి, పల్లకి నారాయామి, అశ్వానారాయామి, గజానారాయామి, సమస్తరాజోపచార భక్తాపచార మంత్రోపచార సిద్ధాపచార సర్వాత్మక సర్వేజన ఎస్ఎస్ పుష్టాస్ నామఖ్యాత ప్రజాక్రియాదిషు న్యూనం సంపూర్ణ.